자동차를 잡아타지만 무얼 찾아가는지를 몰라요. 그러니까 갈팡질팡하고 빙빙 돌고 하는 거지요. 어린 왕자는 다시 이렇게 덧붙였다. 그건 소용없는 일이에요. 우리가 찾아낸 샘은 사하라 사막의 우물 같지 않았다. 사하라 사막의 우물들은 그저 모래밭에 구멍을 뚫어 놓은 것뿐이었다. 그런데 이 샘은 마치 마을의 우물 같았다. 하지만 주변의 마을은 찾아볼 수가 없어서 나는 꿈을 꾸고 있는 기분이었다. 정말 이상하기도 하지. 모든 게 갖추어진 우물이라니. 도르래, 두레박, 밧줄까지. 나는 어린 왕자에게 말했다. 어린 왕자가 큰 소리로 웃으며 밧줄을 당겨 도르래를 움직였다. 그러자 오랫동안 잠들었던 낡은 풍차가 깨어난 듯 도르래가 삐걱삐걱 소리를 냈다. 자, 들어봐요. 우리가 자고 있던 우물을 깨운 거예요. 그래서 우물이 노래를 부르잖아요. 나는 어린 왕자에게 힘든 일을 시키고 싶지 않았다. 내가 할게. 네가 하긴 무거울 거야. 나는 천천히 두레박을 끌어올려 우물 깃털까지 떨어지지 않게 잘 얹어 놓았다. 내 귀에는 도르래의 노랫소리가 계속되었고 출렁이는 물속에서는 해가 흔들리는 것이 보였다. 목이 말라요. 물을 마시게 해주세요. 그리하여 나는 어린 왕자가 찾고 있는 것이 무엇인지 알 수 있었다. 나는 두레박을 들어 그의 입에 대주었다. 그는 눈을 감고 물을 마셨다. 그 물은 축제 음식처럼 달콤했다. 보통의 물과는 달랐다. 그 물이 맛있는 건 별빛 아래에서 밤길을 걸었고 도르래의 노랫소리를 들었으며 내 두 팔로 퍼올린 물이기 때문이었다. 그것은 마치 선물처럼 내 마음을 흐뭇하게 해주었다. 내가 아주 어렸을 때 크리스마스 트리의 불빛, 자정 미사의 성가소리, 미소 짓는 얼굴의 다정함과 함께 내가 받았던 선물 같았다. 아저씨 별의 사람들은 한 정원의 장미꽃을 5,000송이나 가꾸지만 그들은 그 정원에서 자기들이 찾고 있는 것이 무엇인지도 모르고 있어요. 어린 왕자가 말했다. 그래, 그들은 찾아내지 못하지. 그들이 찾는 건 한 송이의 꽃이나 물 한 모금에서도 찾아낼 수 있는데. 그래, 맞는 말이야. 내가 그렇게 말했더니 어린 왕자가 덧붙여 말했다. 하지만 눈에는 보이지 않아요. 마음으로 찾아야 해요. 나도 물을 마셨다. 갈증이 해소되자 숨쉬기가 훨씬 편했다. 해가 뜨자 모래는 꿀 색깔을 띠었다. 나는 이 색깔에서도 행복을 느꼈다. 그런데 슬픈 생각이 드는 건 왜일까? 아저씨, 약속을 지켜야 해요. 어린 왕자가 내 곁에 다시 앉으며 상냥하게 말했다. 무슨 약속 말이냐? 약속했잖아요. 내 양에게 씌울 굴레 말이에요. 나는 내 꽃을 보호할 책임이 있어요. 나는 주머니에서 끼적거려 두었던 그림을 꺼내 들었다. 어린 왕자는 그림을 보고 웃으며 말했다. 아저씨가 그린 바오밥 나무는 마치 양배추 같아요. 아, 그러니? 나는 바오밥 나무 그림에 대해 퍽 우쭐해 있었는데. 여우는 귀가 꼭 뿔처럼 생겼네요. 그리고 너무 길어요. 그러고는 또 피식 웃었다.
그건 너무하구나. 나는 속이 안 보이는 보아뱀 외에 다른 그림을 그려본 일이 있어야 말이지. 그만하면 됐어요. 아이들은 다 알아보니까요. 나는 연필로 굴레를 그렸다. 그 그림을 어린 왕자에게 줄 때 나는 마음이 아팠다. 나는 네가 무슨 생각을 하고 있는지 모르겠구나. 하지만 어린 왕자는 내 말에 대답하지 않고 이렇게 말했다. 내일이면 내가 지구에 떨어진 지 1년이 되네요. 그리고 말을 끊었다가 다시 얼굴을 붉히며 말했다. 바로 요 근처에서 떨어졌어요. 그러자 다시 한번 왠지 모르게 이상한 서름이 복받쳐 올랐다. 그러는 중에 한 가지 의문이 떠올랐다. 그럼 일주일 전 우리가 처음으로 만난 날 아침에 넌 사람이 사는 마을에서 수천 킬로미터 떨어진 이곳을 혼자 걸어오고 있었는데 그건 우연히 그런 게 아니었구나. 네가 떨어졌던 곳으로 돌아가는 길이었니? 어린 왕자는 다시 얼굴을 붉혔다. 나는 잠시 머뭇거리다가 다시 물었다. 혹시 1년이 되어 돌아가려고 했던 거니? 어린 왕자는 다시 얼굴을 붉혔다. 그는 묻는 말에 대답하는 일이 없었다. 그러나 얼굴을 붉히면 그렇다는 뜻이 아닌가? 아, 왠지 약간 겁이 난다. 그러나 그는 이런 대답을 하는 것이었다. 아저씨는 이제 일을 해야 하잖아요. 비행기가 있는 곳으로 가요. 나는 여기서 기다리고 있을 테니 내일 저녁에 다시 와요. 그러나 나는 마음이 진정되지 않았다. 그 순간 어린 왕자가 들려주었던 여우 이야기가 생각났다. 누군가에게 길들여지도록 자신을 허락한 사람은 반드시 눈물 흘릴 각오를 해야 한다는 것이다. 우물 옆에는 낡아 허물어진 돌담이 있었다. 다음날 저녁에 일을 마치고 돌아오는데 어린 왕자가 그 위에 올라앉아 두 다리를 늘어뜨리고 있는 것이 멀리서도 보였다. 그리고 그가 이런 말을 하는 것이 들렸다. 그래, 넌 기억이 안 나? 여기가 그 지점은 아니야. 그리고 잠시 후 누군가가 대답이라도 한 듯 어린 왕자가 이렇게 대꾸했다. 아니, 아니야. 날짜는 맞지만 장소는 여기가 아니야. 나는 서둘러 돌담 앞으로 걸어갔지만 아무도 보이지 않았다. 누군가의 목소리도 들리지 않았다. 그러나 그는 다시 말을 건넸다. 맞아. 모래 위에 찍힌 내 발자국이 사막의 어디에서 시작되었는지 잘 보라고. 거기서 날 기다리면 돼. 오늘 밤에 그곳으로 갈 테니까. 나는 돌담에서 겨우 20m쯤 떨어진 곳에 있었지만 여전히 아무도 눈에 띄지 않았다. 어린 왕자는 잠시 침묵했다가 다시 말을 꺼냈다. 너는 좋은 독을 가지고 있지? 날 오랫동안 아프게 하지 않을 자신이 있어? 나는 발을 멈칫했다. 가슴이 갈기갈기 찢어지는 것 같았다. 그러나 나는 무슨 말인지 이해할 수가 없었다. 이제 그만 가. 난 내려가고 싶어. 그제야 나는 돌담 아래를 내려보다가 펄쩍 뛰었다. 단 30초 만에 사람을 죽일 수 있는
노란 뱀 한 마리가 어린 왕자를 향해 대가리를 쳐들고 있었다. 나는 권총을 꺼내려고 호주머니를 뒤지며 뛰어가기 시작했다. 내 발소리를 들은 뱀은 마치 꺼져가는 분수처럼 모래 속으로 슬그머니 미끄러져 들어가더니 가벼운 쉿쉿 소리를 내며 돌틈으로 몸을 감췄다. 내가 돌담 아래까지 갔을 때는 눈처럼 창백해진 어린 왕자를 품에 받아 안을 시간밖에 없었다. 도대체 어떻게 된 거야? 왜 뱀하고 이야기를 하고 있었지? 나는 어린 왕자가 늘 목에 감고 있는 금빛 목도리를 느슨하게 풀었다. 그리곤 관자놀이를 눌러 마사지를 하고 물을 먹였다. 이제는 그에게 무슨 질문을 어떻게 해야 할지 엄두가 나지 않았다. 어린 왕자는 진지한 표정으로 나를 바라보더니 두 팔로 내 목을 감싸 안았다. 그의 가슴에서는 총에 맞아 죽어가는 새처럼 가늘게 뛰는 심장 소리 같은 것이 들렸다. 아저씨가 기계를 고치게 되어서 정말 기뻐요. 이제 집에 돌아갈 수 있게 되었네요. 그걸 네가 어떻게 알았니? 나는 마침 고장난 비행기를 고쳤다는 소식을 그에게 말하려던 참이었다. 어린 왕자는 내 물음에는 대답하지 않고 덧붙여서 말했다. 나도 오늘 집으로 돌아가려고 해요. 그리고 쓸쓸하게 말을 이었다. 그곳은 훨씬 더 멀고 또 너무 힘겨운 여행이에요. 나는 뭔가 심상치 않은 일이 일어날 것이라는 사실을 깨달았다. 나는 어린 왕자를 아기를 껴안듯 품에 꼭 안았다. 그러나 내가 붙잡아도 소용없이 어린 왕자는 심연 속으로 빠져들어가는 것만 같았다. 그는 아득히 먼 곳을 바라보고 있었다. 나에게는 아저씨가 그려준 양이 있고요. 양을 넣어둘 상자와 굴레도 있어요. 그는 쓸쓸한 웃음을 지었다. 나는 아무 말 없이 오랫동안 그를 지켜보았다. 어린 왕자의 몸이 서서히 따뜻해지는 게 느껴졌다. 사랑스러운 꼬마 친구, 너는 두려워하는구나. 어린 왕자는 겁을 먹고 있었다. 그러나 그는 상냥하게 웃으며 말했다. 오늘 밤이 되면 난 더 겁을 먹을 거예요. 나는 다시 한번 돌이킬 수 없는 어떤 일이 일어날 것이라는 느낌에 등골이 오싹해졌다. 다시는 어린 왕자의 웃음소리를 듣지 못하게 되리라는 생각을 하니 견딜 수가 없었다. 그 웃음은 내게 있어서 사막의 샘과도 같은 것이었다. 꼬마 친구, 네 웃음소리를 다시 한번 듣고 싶어. 그러나 어린 왕자는 이런 말을 했다. 오늘 밤이면 1년이 돼요. 내 별이 작년에 내가 떨어졌던 자리 바로 위에 오는 거지요. 꼬마 친구, 그 뱀과 나눈 이야기나 만날 약속, 별 이야기는 모두 못된 꿈일 뿐이야. 곧 괜찮아질 거야. 그러나 어린 왕자는 내 물음에 대답하지 않고 이렇게 말했다. 중요한 것은 눈에 보이지 않는 거예요. 그렇고 말고 꽃도 마찬가지예요. 아저씨가 어느 별에 있는 꽃 한 송이를 좋아하게 된다면 밤하늘을 바라보는 것이 참 즐거울 거예요. 어느 별에나 다 꽃은 피어 있거든요. 그렇지. 물도 마찬가지예요. 아저씨가 내게 먹여준 물은 음악 같았어요.
도르래와 밧줄 때문에 말이에요. 아저씨 생각나죠? 물은 아주 달콤했잖아요. 정말로 그랬지. 아저씨, 밤이 되면 별들을 바라보세요. 내 별은 너무 작아서 어디에 있는지 아저씨에게 가르쳐 줄 수도 없어요. 하지만 그게 오히려 더 좋을 거예요. 그래야 내 별이 아저씨에게는 여러 별 중에 하나가 될 거고, 그러면 아저씨가 어떤 별을 바라보든 즐거울 테니까요. 밤하늘의 모든 별이 아저씨의 친구가 될 거예요. 이제 아저씨에게 선물을 하나 줄게요. 어린 왕자는 환하게 웃었다. 아, 어린 왕자, 나의 어린 왕자, 난 네 웃음소리가 참 좋아. 내가 주려던 선물이 바로 그거예요. 그것은 우리가 마셨던 물과 같을 거예요. 무슨 말을 하려는 거지? 사람들은 누구나 별을 가지고 있어요. 하지만 사람에 따라 서로 다른 뜻을 지니지요. 여행객에게 별은 길잡이가 돼주잖아요. 또 어떤 사람에게는 하늘에 있는 조그만 불빛에 불과하고요. 학자들에게는 별이 수수께끼가 되겠지요. 내가 만난 상인에게는 별이 황금과도 같은 것이었어요. 하지만 그 별들은 모두 말이 없네요. 아저씨는 누구도 갖지 못한 별을 갖게 될 거예요. 그건 또 무슨 말이니? 그 별 중 하나에 내가 살고 있을 테니 말이에요. 그 별 중 하나에서 나는 웃고 있을 테니 아저씨가 밤에 하늘을 보면 모든 별이 웃고 있는 것처럼 보일 거예요. 아저씨는 웃을 줄 아는 별을 가지게 될 거예요. 그러면서 또 웃었다. 그리고 아저씨, 슬픔이 사라진 다음에는 시간이 지나면 슬픔도 무뎌지게 되니까 그것이 사라진 다음에는 나를 알게 된 것이 기쁘게 생각될 거예요. 아저씨는 언제까지나 내 친구로 남게 될 거고 나와 함께 웃고 싶어질 거예요. 그래서 가끔 괜스레 창문을 열게 되겠지요. 아저씨가 밤하늘을 보고 웃음 짓는 모습을 보면 친구들이 이상하게 생각하겠지요. 그러면 아저씨는 이렇게 말할 거예요. 저 별들은 항상 나를 웃음 짓게 해. 그러면 친구들은 아저씨가 이상하다고 생각할 거예요. 그렇다면 내가 아저씨에게 아주 짓궂은 장난을 친 게 되겠네요. 그러면서 그는 또 웃었다. 그건 별 대신에 웃을 줄 아는 조그만 방울들을 잔뜩 아저씨에게 준 셈이 되는 거예요. 그리고 또 한 번 웃더니 이번에는 심각한 표정을 지었다. 아저씨, 오늘 밤에는 오지 마세요. 난 네 곁에 있고 싶어. 난 아파 보일 거예요. 조금은 죽어가는 것처럼 보일지도 몰라요. 그러니 그런 얼굴을 보러 오지 마세요. 올 필요 없어요. 난 너를 보낼 수 없어. 그러나 어린 왕자는 걱정이 되는 눈치였다. 내가 아저씨에게 오지 말라고 하는 건 뱀 때문이기도 해요. 뱀이 아저씨를 물면 안 되니까. 뱀은 아주 심술궂어서 괜히 아저씨를 물 수도 있어요. 난 네 곁을 떠나지 않아. 그러다 어린 왕자는 어떤 생각을 한 듯 안심하는 것 같았다. 하긴 뱀이 두 번째 물 땐 독이 없긴 하지.
그날 밤 나는 어린 왕자가 길을 떠나는 모습을 보지 못했다. 그는 조용히 떠나버린 것이다. 내가 뒤를 쫓았을 때 그는 빠른 걸음으로 망설임 없이 걸어가고 있었는데 나를 보며 이렇게 말할 뿐이었다. 아, 아저씨 왔군요. 그러고 나서 내 손을 잡으며 걱정스럽게 말했다. 아저씨가 여기 온 건 잘못이에요. 많이 힘들 텐데. 난 죽은 것처럼 보이겠지만 사실은 그렇지 않아요. 나는 아무 말도 하지 않았다. 아저씨는 이해하실 거예요. 내 별은 아주 멀어서 이 몸으로 갈 수 없어요. 너무 무겁거든요. 나는 여전히 아무 말도 하지 않았다. 내 몸은 아무렇게나 버려진 껍데기 같은 거예요. 묵은 껍데기만 남았다고 슬퍼할 건 없어요. 나는 대꾸하지 않았다. 그는 조금 풀이 죽어 보였다. 하지만 곧 힘을 내서 말했다. 아저씨도 알지요? 그건 정말 근사한 일일 거예요. 나도 별들을 바라볼 거예요. 모든 별들이 녹슨 도르래가 있는 우물로 보이겠지요. 모든 별이 신선한 물을 뿜어내 나에게 물을 먹여줄 거예요. 나는 아무 말도 하지 않았다. 정말 즐거울 거예요. 아저씨는 5억 개의 작은 방울들을 갖게 될 거고 나는 5억 개의 맑은 샘을 가지게 되겠지요. 그리고는 그도 입을 다물었다. 울고 있었던 것이다. 다 왔어요. 이제 혼자 가게 해주세요. 어린 왕자는 무서웠는지 그 자리에 주저앉아 말을 계속했다. 아저씨, 내 꽃 말이에요. 나는 그 꽃을 책임져야 해요. 그런데 그 꽃은 몹시 약해요. 또 몹시 순진하고요. 하찮은 가시 4개로 세상에 맞서 제 몸을 지키려고 해요. 나도 더는 그대로 서 있을 수가 없어 주저앉았다. 이제 더 이상 할 말이 없어요. 어린 왕자는 잠시 망설이는가 싶더니 이내 몸을 일으켰다. 그리고는 한 발 한 발 발을 내디뎠다. 나는 꼼짝할 수가 없었다. 어린 왕자의 발목에서 노란빛이 반짝했을 뿐이었다. 그는 잠시 그대로 서 있었고 소리치지도 않았다. 그리고 나무가 쓰러지듯 조용히 쓰러졌다. 아주 고요했다. 벌써 6년이라는 세월이 흘렀다. 나는 아직까지 누구에게도 이 이야기를 한 적이 없다. 나를 다시 보게 된 동료들은 내가 살아 돌아와서 기쁘다고 했다. 나는 몹시 슬펐지만 그들에게는 그저 피곤해서 그렇다고 말했다. 이제는 슬픔도 꽤나 무뎌졌다. 정확히 말하자면 슬픔이 완전히 가신 것은 아니란 뜻이다. 그러나 나는 어린 왕자가 자신의 별로 무사히 돌아간 것을 알고 있다. 왜냐하면 다음 날 해가 떴을 때 그의 몸을 어디서도 찾아볼 수 없었기 때문이다. 그의 몸은 그다지 무겁지 않았다.
이렇게 되어 나는 밤에 별들의 소리를 듣는 것을 좋아한다. 그것은 마치 5억 개의 작은 방울소리 같다. 그런데 문득 어린 왕자에게 그려준 양의 입마개에 가죽끈을 달아주지 않은 게 떠올랐다. 끈이 없으면 양을 메어둘 방법이 없을 텐데. 그래서 나는 늘 이런 걱정을 한다. 그의 별에서는 무슨 일이 생기면 어쩌나? 혹시 양이 꽃을 먹어버리면 어쩌지? 그러다가 또 이런 생각도 한다. 그럴 리 없어. 어린 왕자는 밤마다 꽃에 유리덮개를 씌워주고 양도 잘 돌보고 있을 테니까. 그러면 나는 행복해진다. 그리고 밤하늘의 모든 별이 내게 미소 짓는 것처럼 보인다. 하지만 어떤 때는 또 이런 생각이 들기도 한다. 언젠가 한 번쯤 방심할 때도 있을 텐데, 혹시 어느 날 밤 어린 왕자가 유리덮개 씌우는 걸 잊었는데 그날 밤에 양이 소리 없이 빠져나가기라도 했다면, 그러면 작은 방울들은 모두 눈물로 변한다. 그러니 이것은 정말 수수께끼 같은 일이다. 역시 어린 왕자를 사랑하는 여러분이나 나나 잘 알지 못하는 양 한 마리가 어디서 장미꽃을 먹었는지 먹지 않았는지에 따라 세상이 아주 달라 보이니 말이다. 하늘을 올려다보며 이렇게 생각해보라. 양이 장미꽃을 먹었을까? 먹지 않았을까? 그러면 세상이 완전히 달라지는 것을 느낄 수 있을 것이다. 그러나 어른들은 그것들이 얼마나 중요한 일인지 절대 알 수 없을 것이다. 이 그림은 나에게 세상에서 가장 아름다우면서도 슬픈 풍경이다. 앞장의 것과 똑같은 그림이지만 여러분에게 똑똑히 보여주려고 다시 한번 그렸다. 어린 왕자가 이 세상에 왔다가 간 바로 그곳이기 때문이다. 이 그림을 자세히 봐두었다가 언젠가 아프리카 사막을 여행하게 되면 이곳을 꼭 알아볼 수 있기를 바란다. 그리고 그곳을 지나가게 되거든 서둘러 지나쳐 버리지 말고 바로 저 별 아래서 잠시만 기다려보라. 어떤 아이가 여러분에게 다가와 미소 지으면, 그 아이가 황금빛 머리카락을 흩날리고 있다면, 그리고 무언가를 물어도 대답하지 않는다면 여러분은 그 아이가 누구인지 짐작할 수 있을 것이다. 그때는 친절을 베풀어 달라. 내가 마냥 슬퍼하고 있지 않도록 작은 편지 한 통을 보내주기를 간곡히 부탁한다. 어린 왕자가 다시 돌아왔다는 내용의 편지를.